10 นิ้ว กราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการสถานีวิทยุแห่งนี้ ถวายเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดลำพูน เผยแผ่น้ำธรรมกำสอนในทางพระพุทธศาสนา ในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก หน่วยเผยแพร่ศีลธรรมของกรมการศาสนา กระทรวงวัฒนธรรม น้ำธรรมกำสอนจากรายการเสียงธรรมก่อนหลับต๋า เป๋นอาหารใจ๋ส่วนนึ่ง ตี้นำมาเอื้อนเจริญปอนหื้อบรรดาญาติโยมสาธุชน ท่านผู้ฟังตังหลาย ทุกวัน วันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ วันพฤหัส เว้นวันศุกร์เนาะ วันนี้เป๋นวันศีล เป๋นวันพระ เป๋นวันแรม 8 ค่ำ เดือน 8 เหนือ เดือน 6 ใต้ ถือว่าเป๋นวันตี้มีก๋านถวายพระเพลิงพระพุทธสรีระของพระพุทธเจ้า หลังจากตี้ปรินิพพานได้ 7 วัน ถือว่าเป๋นวันสำคัญแถมวาระนึ่ง แต่ว่าพุทธศาสนิกชนมักจะยึดเอาวันวิสาขบูชาเป๋นหลัก และบ่ค่อยได้ทราบกั๋นว่า แถม 7 วันต่อมาจึงมีก๋านเผาพระพุทธสรีระ ถวายพระเพลิงพระพุทธสรีระ และในวันนี้ก็เช่นเดียวกั๋นว่า เป๋นธรรมเนียมประเพณีตางภาคเหนือ จะมีงานสรงน้ำพระธาตุเจดีย์หรือรอยพระพุทธบาทต๋ามตี้ต่างๆ สำหรับประเพณีตี้ฮู้จักกั๋นก็คือ ก๋านทำบุญสรงน้ำรอยพระพุทธบาทตี้วัดพระพุทธบาทตากผ้า อำเภอป่าซาง ซึ่งจัดขึ้นเป๋นประจ๋ำทุกปี๋ ในเดือน 8 เหนือ แรม 8 ค่ำ เดือน 6 ใต้ เดือน 8 เหนือ เพื่อร่วมเป๋นก๋านรำลึกนึกเถิงอัฐมีปู๋จา และเป๋นก๋านทำบุญสรงน้ำรอยพุทธบาท ณ วัดพระพุทธบาทตากผ้า แต่ตี้เฮาต้านตังหลายเกยไปนั้น ก็ถือว่าเป๋นสิ่งตี้ดีเนาะ เป๋นสิ่งดี เป๋นสิ่งงาม เป๋นสิ่งตี้เฮาต้านตังหลายได้เกยไปร่วมกั๋นหลายปี๋หลายครั้ง หลายโอกาส เพราะฉะนั้นงานทำบุญสรงน้ำพระบรมสารีริกธาตุ แต่ละวัดแต่ละวัดเปิ้นก็มีขึ้น แต่ทั้งนี้ทั้งนั้นก็ถือว่าเป๋นก๋านดี เป๋นก๋านส่งเสริมประเพณี หลายวัดก็ทำไปแล้ว หลายวัดก็ยังบ่ได้ทำเตื้อเนาะ อย่างตี้วัดจ๊างก๊ำนี่ก็จะทำในวันตี้อัน 8 มิถุนาเนาะ 8 มิถุนา ญาติโยมสาธุชน มีโอกาสก็ร่วมด้วยช่วยกั๋นเนาะ ทำบุญตวยกั๋น ร่วมตวยกั๋น ในก๋านตี้จะทำบุญสรงน้ำพระธาตุเจดีย์ อัฐิบูรพาจ๋ารย์ และก็วัดสะปุงน้อยก็วันตี้ 7 เนาะ วัดแม่มหลายวัดตี้เปิ้นทำกั๋นช่วงๆ ไล่ๆ กั๋นนะ ปกติมันก็จะไล่ๆ กั๋น แต่ตี้วัดจ๊างก๊ำนี้ถือว่าเป๋นวันเดือน 8 เดือน 9 เหนือ ออก 9 ค่ำ เอาเลยเปิ้นไปเหียวันนึ่ง โดยทั่วๆ ไป อันนี้เป๋นกิจกรรมตี้ทำหื้อเกิดประโยชน์แก่หมู่แก่คณะ ในก๋านดำเนินชีวิตของเฮาต้านตังหลาย อย่างน้อยๆ ก็สร้างความสมานสามัคคี เพื่อเป๋น เป๋นตี้เข้าใจ๋กั๋นโดยทั่วๆ ไป ฉะนั้น เฮาต้านตังหลายพร้อมกั๋นแล้วจะได้นำปาญาติโยมกราบพระไหว้พระ แล้วก็จ๋ำเริญพระพุทธคุณ พระธรรมคุณ พระสังฆคุณเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณพ่อคุณแม่ กราบระลึกถึงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกศหากเน่อ ซึ่งเป๋นวันศีลวันพระตี้เฮาต้านตังหลายได้กระทำบำเพ็ญกั๋นมา หื้อเป๋นมังคละกับตั๋วกับต๋น แต่ละคนแต่ละท่านเน่อ สาธุ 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 โอกาสะ ภันเต ข้าแด่พระปัญจรัตนะ ผ่านแผ้วพระแก้วเจ้าตังห้าประก๋าน ตนทรงอนันตา ภิคุณญาณหาตี้สุดบ่ได้ เป๋นตี้ไหว้และสักการะปู๋จา อันมีองค์สัตถาสัพพัญญู พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า พระมหาจินะธาตุเจ้า เจดีย์ไม้สะหลี มหาโพธิรุกขา พระมหาอุปคุตเถระเจ้า อัจจะในวันนี้ก็หากเป๋นวันดีทิฏฐิอันวิเศษ เหตุว่าเป๋นเดือน 8 เหนือแหม 8 ค่ำ ฮ่ำว่าเป๋นวันจันทร์ตี้ 23 เดือนพฤษภาคม พุทธศักราช 2565 หมายมีเจ้าสมณศรัทธาพระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ อำเภอป่าซาง จังหวัดละปูน เบอร์โทรศัพท์ 0615476539 0615476539 พร้อมด้วยศรัทธาทายกทายิกาตี้อยู่ตี้เปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า วิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋า แม่ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการสถานีแห่งนี้แลนา สาธุชนาชนผู้ตังหลายก็ได้ยอมือ 10 นิ้ว ตั้งหว่างคิ้วกายเกศา แตนข้าวตอกดอกไม้และลำเตียน เป๋นปันเป๋นห้าโกศหาก ปฐมวิภาคเบื้องต้น หนตี้ปู๋จายังองค์พระมุนี ตนซักซวาดกับตังพระบทพระบาทพระสรีระธาตุเจ้าเจดีย์ กับตังไม้สะหลีมหาโพธิ์มีหลายโกศนานา ทุติยาขันธ์ปุ้นถ้วนสอง ผู้ข้าตังหลาย ปองน้อมนำมาเกณฑ์เบญถวายปู๋จาแล้วจะขอสุมา ยังคุณพระนวโรกุตตรธรรมเจ้าเก้าประก๋าน 10 กับตังพระปริยัติธรรม อันโอฬารเลิศแล้ว อันเป๋นดวงประทีปแก้วส่องหนตาง ตติยวานขันธ์ปุ้นถ้วนสาม งามบ่เศร้า ผู้ข้าตังหลายจะขอถวายปู๋จาแล้วจะขอสุมา ยังคุณพระสังฆเจ้า อันมีคุณแห่งพระอริยสังฆเจ้า หมายมีพระมหาอัญญาโกณฑัญญะโคตรเก๊าเงา เอตระหิ ตราบต่อเต้าเถิงสังฆสมุติ สังฆเจ้าเป๋นปริโยสารจตุตถวารขันธ์ปุ้นถ้วนสี่ งามล้นตี้ บ่อาจจักสังขยา ผู้ข้าตังหลายจะขอถวายปู๋จา แล้วจะขอสุมายังพระกรรมฐานเจ้าตังสอง อันเป๋นกองแห่งสมถกรรมฐาน และกองแห่งวิปัสสนาธรรมดวงวิเศษ อันเป๋นเหตุหื้อสัตว์ไปฮอดเวียงแก้วยอดมหาเนรปาน ปัญจมวานขันธ์ปุ้นถ้วนห้า ผู้ข้าตังหลาย น้อมมาเกณฑ์เบญถวายปู๋จา แล้วจะขอสุมายังคุณป้อคุณแม่ ป ปู่ย่าต๋ายาย คุณผู้มีอุปการะคุณตังหลาย และคุณครูบาอาจ๋ารย์เจ้าตังหลาย ตั้งแต่ครูเก๊า ครูป๋าย ครูสาย ครูยัง อาจาริยะ อาจาริยังเจ้าตังหลาย ผู้ได้สั่งสอนยังโลกิยะ สั่งสอนยังโลกุตตระ สั่งสอนยังอักขระพยัญชนะ คาถาเจ้าตังหลาย สั่งสอนยังผู้ข้าตังหลาย ก็ยอมือ 10 นิ้วนบน้อมไหว้และลวดขอปู๋จา ส่วนแล้วจะขอขมาลดเสียยังโทสนกรรมตังหลาย หื้อกลายเป๋นนัตถิวิปาโก อโหสิกรรม อย่าได้เป๋นนิวรธรรมกรรมอันแก่นกล้า อันจะห้ามหนตางไปสู่จั๊นฟ้าและเนรปานเสียแต่ผู้ข้าตังหลาย เตี้ยงแต๊ดีหลี บัดนี้ผู้ข้าโดยมีแต๊หนอ โยคาวจรบัณฑิตะนักปราชญ์ผู้มีปัญญาเฉลียวฉลาด ในผู้มีปัญญาเฉลียวฉลาดมาแล้วแต่ปางก่อน ได้สักการะปู๋จาสูมายังองค์พระแก้วเจ้าตังห้า พระแก้วเจ้าตังห้าโกฏ หากมีองค์สรีสัพพัญญูพระพุทธเจ้า เป๋นประธานหันมาปูนปันนี้แล้ว ได้เสพสร้างนิสันตพละอานิสงส์บำเพ็งโยคาวจรสัปปุริสะเจ้าตังหลาย ผู้ได้สั่งสอนยังโลกิยะ สั่งสอนยังโลกุตตระ อักขระพยัญชนะ คาถาเจ้าตังหลาย และโกฏหากมีองค์สรีสัพพัญญูพระพุทธเจ้าเป๋นต้น เป๋นประธานหันมาปูนปันนี้แล้ว ได้เสพสร้างนิสันตพละอานิสงส์ ไปโดยประก๋านฉันใดก็ดี ขอจุ่งหื้อผู้ข้าตังหลาย ผู้มาแล้วแต่ปางก่อนนั้น จุ่งจักมีบุญญาราศีนี้นา ผู้ข้าตังหลาย เตจะบุญญาราศีนี้นา จักอุทิศถวายไปหายังบูรพามหากษัตริย์เจ้าตังหลาย บูรพาอาจ๋ารย์เจ้าตังหลาย ผู้มาแล้วแต่ปางก่อนนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี สาธุ อิทังโน อัคคิมัตถุ ปุพพาราชา ปูจา สัจจการวะทานัง โจติทานัง สัมมาสัมพุทธัสสะ ธัมมัสสะ สังฆัสสะ มหาจินธาตุ มหาเจติยัง มหาโพธิรุกขัง สักขะจัง เตมะ ปูเจมะ อัจจโยโน ภันเต อัจจคมายะถาภะเร ยะถามูฬเห ยะถาอกุสะเล เยมะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ติรัตเนสุ อตีเตวา ปัจจุปันเนวา อาวิวายะทิวา ระโหวา กาเยนะวา วาจายะวา มะนะสาวา ปะมาทังวา อะกาละวังวา กาสิมาทิสวา ยะถาธัมมัง เว ปะฏิกะโรมะ เตสังโน ภันเต สังโล ภันเต พุทธาทิรัตนะตะยัง อนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคันหันตุ ขะมันตุ สัพพัง โตสัง อะยะถิง สังวะริสสามะ นะปุเณวัง กะริสสามะ สัญญิจจะโตสัง อะสัญญิจจะโตสัง สัพพัง โตสัง ขะมันตุโน เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้สมาทานแก้วห้าโกฏหาก ต่อไปก็สวดมนต์เน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกัมมะนัง พุทโธ สัพพัญญุตะญาโณ ธัมโม อุตตะโร นะวะ สังโฆ มัคคะพะระโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุโน ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโห ตุสุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโห ตุสุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโห ตุสุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ติปิโส ภะคะวะ ทานะบารมีสัมปันโน ทานะอุปบารมีสัมปันโน ทานะปรมัตถบารมีสัมปันโน มหาชัยยะปะกะโร วะระเมนะโท วัตถะโส ธัมมะกัลยาณะทิวิปัสสนา ขะโต โส ภะคะวะ อิติปิ อิติปิโส ภะคะวะ ศีลบารมีสัมปันโน ศีลอุปบารมีสัมปันโน ศีลปรมัตถบารมีสัมปันโน มหาชัยยะปะกะโร วะระเมนะโท วัตถะโส ธัมมะกัลยาณะทิวิปัสสนา ขะโต โส ภะคะวะ อิติปิ ติปิโส ภะคะวะ เนกขัมมะบารมีสัมปันโน เนกขัมมะอุปบารมีสัมปันโน เนกขัมมะปรมัตถบารมีสัมปันโน มหาชัยยะปะกะโร วะระเมนะโท วัตถะโส ธัมมะกัลยาณะทิวิปัสสนา ขะโต โส ภะคะวะ อิติปิ ติปิโส ภะคะวะ ปัญญาบารมีสัมปันโน ปัญญาอุปบารมีสัมปันโน ปัญญาปรมัตถบารมีสัมปันโน มหาชัยยะปะกะโร วะระเมนะโท วัตถะโส ธัมมะกัลยาณะทิวิปัสสนา ขะโต โส ภะคะวะ อิติปิ ติปิโส ภะคะวะ วิริยะบารมีสัมปันโน วิริยะอุปบารมีสัมปันโน วิริยะปรมัตถบารมีสัมปันโน มหาชัยยะปะกะโร วะระเมนะโท วัตถะโส ธัมมะกัลยาณะทิวิปัสสนา ขะโต โส ภะคะวะ อิติปิ ติปิโส ภะคะวะ ขันติบารมีสัมปันโน ขันติอุปบารมีสัมปันโน ขันติปรมัตถบารมีสัมปันโน มหาชัยยะปะกะโร วะระเมนะโท วัตถะโส ธัมมะกัลยาณะทิวิปัสสนา ขะโต โส ภะคะวะ อิติปิ ติปิโส ภะคะวะ สัจจะบารมีสัมปันโน สัจจะอุปบารมีสัมปันโน สัจจะปรมัตถบารมีสัมปันโน มหาชัยยะปะกะโร วะระเมนะโท วัตถะโส ธัมมะกัลยาณะทิวิปัสสนา ขะโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา อะธิฏฐานะบารมีสัมปันโน อะธิฏฐานะอุปบารมีสัมปันโน อะธิฏฐานะปรมัตถบารมีสัมปันโน มหาชยภาคโร วราเม นาโถ วัฏฏะโส ธัมมาการ ญาณาธิวิปัสสนากาโต โส ภะคะวา อิติปิ อิติปิโส ภะคะวา เมตตาบารมีสัมปันโน เมตตาอุปบารมีสัมปันโน เมตตาปรมัตถบารมีสัมปันโน มหาชยภาคโร วราเม นาโถ วัฏฏะโส ธัมมาการญาณาธิวิปัสสนากาโต โส ภะคะวา อิติปิ อิติปิโส ภะคะวา อุเบกขาบารมีสัมปันโน อุเบกขาอุปบารมีสัมปันโน อุเบกขาปรมัตถบารมีสัมปันโน มหาชยภาคโร วราเม นาโถ วัฏฏะโส ธัมมาการญาณาธิวิปัสสนากาโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา ทัสสะบารมีสัมปันโน ทัสสะอุปบารมีสัมปันโน ทัสสะปรมัตถบารมีสัมปันโน มหาชยภาคโร วราเม นาโถ วัฏฏะโส ธัมมาการญาณาธิวิปัสสนากาโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา พุทโธ อะนันตาธิกุณโณ วัฏฏะโส ภะคะวา อิติปิ สาธุ สาธุ พระปัญญาบารมี 30 ทัศ สาธุ พระปัญญาบารมีวัดแวดล้อม วิริยะบารมีอ้อมระวังดี ศีลบารมีบังหอกบังดาบ เมตตาบารมีปราบแพ้ตังปืน ทานะบารมีหื้อเป๋นผืนดังตอ อุเบกขาบารมีหื้อก่อเป๋นเวียง สัจจะบารมีแวดระวังดี เป๋นไม้ไต้ ขันติบารมีก๋ายเป๋นหอก เป๋นดาบบังหน้าไม้และปืนไฟ อธิฏฐานะบารมีพันดาบไปทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มารผีสางภัยเปรตทุกทวีปภพตี้ฟั่ง ไปหนีนางธรณีอัศจรรย์โสสะเหมือนฝันอยู่ข้างๆ น้ำนาตีนองกว้างต่อกว้าง แตกตี้ฟ้องระนองระนอก ก๋ายเป๋นข้าวตอกดอกไม้ ถวายปู๋จาพระแก้วแก่นไท้สัตตัน พระพุทธังเอย จุ่งมาผายโผดอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี แม่ธรณีออกมาฮีดมวยผมอยู่ตี้ธาตุ จ๊างฮ้ายคายขะจังงาสับดินพ่นน้ำ ณ ตี้ลงพัดผาย ขอจ๊างพายฮักตบเต้า พญามารฮ้องอ่าวอ่าว ปูนกั๋วกราบยอมือขึ้น ทูลหัวใส่เกล้า ผู้ข้านี้เล่าได้จื้อว่าลูกศิษย์พระพุทธเจ้า ผู้มีบุญสมปานอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาบารมีไว้เก้าจั๊น ตังไว้ตังหน้าก็ได้เก้าจั๊น ตังไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอ เหมือนฝนแสนห่าก็บ่มีมาจักใก้ได้ ข้าพเจ้าเลยได้จื้อว่าพุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสหับแม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิงเติงหา คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้า ตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศราชเจ้าก็ดี คุณนางอุตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระตนเมตตาพา วนาเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครอง ตั้งก้ำหน้าและก้ำหลังยังต๋นตั๋วแห่งผู้ข้า ตั้งแต่ทีฆากาละยามนี้ วันนี้ ค่ำคืนนี้ และต่อไปนี้ จิ่มแด่เตอ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง กัณฑ์ อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง ติปิโส ภะคะวา มือข้าพเจ้ามี 10 นิ้ว ตั้งหว่างคิ้ว ก๋ายเกศา ข้าพเจ้าขอไหว้คุณพระปิตาคือป้อมี 21 คุณพระมารดาคือแม่มี 12 คุณแม่นางโพธิ์ศพคือข้าวสุก ข้าวสาร ข้าวเปลือก ข้าวนึ่ง ข้าวเจ้า ก็ว่ามี 39 คุณพระพุทธเจ้ามี 56 คุณพระสัทธรรมเจ้ามี 38 คุณพระสังฆเจ้ามี 14 คุณอาจ๋ารย์ 10 คุณกรรมฐานเจ้ามีแปด คุณไฟสี่ คุณลมเจ็ด คุณอากาศ 10 คุณแม่ธรณี 21 แม่คงคามี 12 คุณอักขระมี 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณศีล 10 มี 21 คุณปาฏิโมกข์สังวรศีลมี 227 คุณอรหันตามีมรรคสี่ ผละสี่ นิพพานหนึ่ง เป๋นเก้า คุณอัศวาส คุณนิสวาส คุณพระวิหารเจ้ามี 84,000 ขันธ์ คุณพระมหาจินธาตุเจ้ามี 84,000 ดวง ขอจุ่งมาเป๋นสร้อยประดับก๋ายา อันผาเสริฐ เมื่อข้าพเจ้าจักดับจิตเสี้ยงจีวิต ละสรีระร่างสังขารในปี๋ใดเดือนใด นาทีใดวินาทีใดดังอั้นก็ดี ขออังคาสราธนาพระคุณเจ้าตังมวล จงมาปิดประตู๋จตุระอบายตังสี่ ขอพระคุณเจ้าตังมวลจงมาเปิดประตู๋จตุระอบายเนรปานแก่ข้าพเจ้าแด่เต๊อะ นิพพานปัจจโย โหตุโน นิจจัง เอาละ ต่อไปก็แผ่เมตต๋าเน่อ อิมายะ ธัมมานุธัมมะปฏิปัตติยา พุทธัง ปูเชมะ อิมายะ ธัมมานุธัมมะปฏิปัตติยา ธัมมัง ปูเชมะ อิมายะ ธัมมานุปฏิปัตติยา สังฆัง ปูเชมิ อิมินา ปุญญกัมเมนะ ด้วยเดชเดชะผลบุญตี้ข้าพเจ้าได้ตั้งใจ๋สวาธยาย ในเย็นวันอัฐมีบูชา วันพระตี้ 23 เดือนพฤษภา เดือน 8 เหนือแรม 8 ค่ำ เดือน 6 ใต้แรม 8 ค่ำ ขอกุศลส่วนนี้จงไปค้ำชูอุดหนุน ท่านผู้มีพระคุณ มีพ่อแม่ ครูอุปัชฌาย์อาจารย์ องค์พระมหากษัตริย์ ผู้เป็นประมุขของชาติ องค์สมเด็จพระสังฆราช ผู้เป็นประมุขของพระศาสนา พร้อมทั้งคณะรัฐบาล ผู้บริหารประเทศเขตแดน โดยเฉพาะจังหวัดเชียงราย เชียงใหม่ แม่ฮ่องสอน ลำพูน เป็นต้น มิตรรักสนิทเพื่อนศาลา สัตว์น้อยใหญ่ เจ้ากรรมนายเวร พระภูมิเจ้าที่ เจ้าภูมิพรี นางพระแม่ธรณี นางพระแม่โพธิ์ศพ นางพระแม่คงคา พญายมราช นายนิริยบาล ท้าวจตุโลกบาลทั้งสี่ สิริคุตอำมาตย์ ชั้นจตุมหาราชิกาเบื้องบน จนถึงที่สุดรอบ มาเบื้องต่ำ ตั้งแต่อเวจีนรกขึ้นมา จนถึงมนุษย์โลก โดยรอบสุดขอบจักรวาล ท่านทั้งหลายที่ได้รับความทุกข์ มีพ่อแม่ พี่ป้าน้าอา ลุงปู่ย่าตายาย พร้อมทั้งสรรพสัตว์ทั้งหลาย และสรรพเปรตทั้งหลาย ก็ขอให้ท่านได้พ้นจากทุกข์ ท่านทั้งหลายที่ได้รับความสุข ก็ขอให้สุขยิ่งๆ ขึ้นไป ด้วยเดชเดชะผลบุญที่ข้าพเจ้าได้ให้ไปนี้ จงเป็นตบะเดชะ เป็นพลวปัจจัย เป๋นอุปนิสัยนำส่งให้ข้าพเจ้ามีความสุขความเจริญ และเกิดปัญญาญาณ ทั้งชาตินี้และชาติหน้า ตลอดปัจจุบันชาติอย่างยิ่ง จนถึงความพ้นทุกข์คือพระนิพพาน ในอนาคตกาลเบื้องหน้าโน้นเทอญ เอาละ ท่านสาธุชน ท่านผู้ฟังตังหลาย ตี้เปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า คลื่นตี้นึ่งก็คลื่น 104.50 วัดฝายหิน ต๋ามปกติก็จัดรายก๋านทุ่ม 5 นาที เถิง 2 ทุ่ม คลื่นตี้สอง คลื่น FM 96 วิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม แตนเก๊าลานกับหนานหลวง เมื่อค่ำยามแลงของวันนี้ ญาติโยมก็คงจะแปลกหู แปลกใจ๋ว่า เออ วันนี้รายก๋านนี้จึงมีสวดมนต์ ต๋ามปกติก็เกิ่งชั่วโมงแรก สวดมนต์ ภาวนา อธิษฐาน แผ่เมตต๋าแก่เจ้ากรรมนายเวร เจ้าเก๋ณฑ์จะต๋า เตวบุตรเตวดา เตพาอาฮักษ์ ตี้สัมพิทักษ์ฮักษาบ้านจองหอเฮือน ตี้อยู่ตี้อาศัยของเฮาทุกท่านทุกคน จุใหญ่น้อยจายญิง บางท่านก็ไปวัดวันนี้ ไปสมาทานศีลอุโบสถ มาฮักษาตี้บ้าน บางท่านก็อยู่บ้าน ไปไหนมาไหนบ่สะดวก ลุกย่างลำบาก ลุกโอยนั่งโอย บางท่านก็นอนติดเตียง แต่กิ๋นได้ ท้วงได้ ยกแข้งยกขาได้ แต่ไม่มีแรงลุก ยืนเดินนั่งนอนกินดื่มทำพูดคิด อันนี้ก็ต้องทำใจ๋ญาติโยม เพราะเฮาไปต๋ามวาระ ทุกคนมีความเป๋นอยู่อย่างถูกต้องถ่องแท้ วันนี้เป๋นวันศีล เป๋นวันพระ เป๋นวันธรรมสวนะ ตี้เฮาหมู่เฮาเหล่าเจ้าข้าก็ทราบกั๋นดี เป๋นวันสำคัญในตางพระพุทธศาสนาแถมวันนึ่ง คือวันอัฐมีปู๋จา เป๋นวันคล้ายวันถวายพระเพลิงพระพุทธสรีระขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้เฮาต้านตังหลายทราบกั๋นดี เฮียนกั๋นมาตั้งแต่เป๋นละอ่อนเนาะ ไว้วิสาขปู๋จาเป๋นวันประสูติตรัสรู้ปรินิพพาน อัฐมีปู๋จาเป๋นวันถวายพระเพลิงพระพุทธสรีระขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เฮาต้านตังหลายก็ทราบกั๋นดี ก็อยู่แล้วเนาะ ก็วันนี้ก็เลยถือเอาธรรมะอันเป๋นปฏิภรณ์หื้อญาติโยมนำไปพิจารณาปรับใจ๊ในก๋านดำเนินชีวิตหื้อถูกต้องมากกว่าถูกใจ๋ ในก๋านดำเนินชีวิตของเฮานั้น ว่าอยู่ในตี้ใดก็หื้อมีศักดิ์มีศรี มีบารมีเกิดขึ้น เปิ้นบอกว่าเกิดมาทั้งที ทำดีให้ได้ จะตายทั้งที ฝากดีเอาไว้ เปิ้นบอกว่าเกิดมาเป๋นคนพึงเปิ้งต๋นจึงดี เปิ้งคนอื่นมีแต่ขายขี้หน้า อย่าหื้อคนเขากลนินทาว่าเฮาเกิดมาเป๋นคนก๋าลี ปลุกก๋ำลังใจ๋หื้อเป๋นพื้นฐาน หน้าตี้ก๋านงานอย่าพาลหน่ายหนี เถิงบ่ก้าวหน้าก็ดีกว่าบ่มี อาชีพเฮานี้อย่าหื้อมีภัย ประหยัดอดออมถนอมทรัพย์สิน พออยู่พอกิ๋นพอมีพอใจ๊ ยึดมั่นสันโดษป๊นโต้ษป๊นภัย หมั่นฝึกฝืนใจ๋ในความปอดี กำว่าพอดีมากมีความหมาย พอจะจับจ่ายกึ๊ดหื้อถ้วนถี่ ต้องหัดกระทำบัญน้ำบัญชี อย่าหื้อเป๋นหนี้บัญชีตั๋วแดง รับซ้ายจ่ายขวา ตรวจตราพิเคราะห์ จ่ายแน่พอเหมาะ จักไม่แสลง ถ้าหลงสินค้าตี้ราคาแพงๆ เดี๋ยวหน้าจะแห้ง หมดแรงโรยรา กำว่าพอดีอยู่ตี้พอใจ๋ อะไรอะไรอย่าไปเสาะหา ถ้าเราพอใจ๋ เถิงไร้ราคา พอก็ดีมีคุณค่า น่าหยิบน่ามอง กำว่าพอดีอยู่ตี้พอควร คิดให้ถี่ถ้วนก่อนซื้อข้าวของ อย่ามีตัณหาเพียงแค่ตามอง เครื่องเพชรเครื่องทองอย่ามองดูมัน กำว่าพอดีอยู่ตี้พอใช้ เก็บเงินเอาไว้ในยามคับขัน จากบาทค่อยๆ เป๋นร้อยเป๋นพัน เป๋นหมื่นเป๋นแสน คงเหลือคงมั่นประกันชีวิน กำว่าพอดี อยู่ตี้พอเพียง ฮู้จักเลี้ยงจ่ายจับทรัพย์สิน พอเพียงลงทุนหนุนก๋านทำกิ๋น พอเพียงเลี้ยงถิ่นประเทศเมืองไทย คนจะพอดีต้องมีหลักค้ำ กำหนดหลักธรรมนำไปเป๋นเงื่อนไข นึ่ง ต้องขยันไม่พลันสิ่งใด แคล่วคล่องว่องไวในหน้าตี้ตั๋ว สอง ต้องอดทนผจญความยากต้องทนลำบาก แม้ยากท่วมหัว งานยากงานใหญ่อย่าไปคิดกลัว ใหญ่ยากยวนยั่ว ยิ่งพยายาม เรื่องยากเรื่องใหญ่จะไร้ปัญหา ต้องใช้ปัญญาปรึกษาสอบถาม อย่าตื่นตระหนก อกเต้นตูมตาม จะพบซึ่งความสำเร็จสมบูรณ์ สาม ต้องประหยัดระมัดระวัง สะดุ้งสะตัง พลาดพลั้งเสื่อมสูญ เก็บหอมให้มีทวีตรีคูณ ทรัพย์สินพอกพูน เราได้พึ่งพา สี่ ต้องซื่อสัตยะ สมบัติติดตน อย่าให้ผู้คนกังวลกังขา ซื่อกินไม่หมด คดกินดั่งพจนา คดมีแต่พาให้เราพินพัง อันข้อตี้ห้า พัฒนาฝีมือ ให้คนเลื่องลือว่ามือฉมัง พอเอ่ยชื่อเราให้เขาจังงัง ก๋านงานล้นหลั่งดั่งจินตนา เกิดมาเป๋นคน พึ่งตนเข้าไว้ เราอยู่กับใคร เขาไม่อิจฉา ในก๋านต่อไปให้เขาพึ่งพา เป๋นคนมีค่า เชิดหน้าสง่างาม ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้เป๋นวจนะประพันธ์บัณฑิตชนท่านผู้ฮู้ กล่าวไว้ก็ก้อนไก๊เอามาสอนจิตสอนใจ๋หื้อต้านตังหลาย ไหนๆ ก็เป๋นวันศีล เป๋นวันพระ เป๋นวันธรรมสวนะ ตี้เฮาต้านตังหลายทราบกั๋นดี เป๋นอะหยังหื้อเป๋นแต๊ๆ เส้นตางเศรษฐี เปิ้นบอกว่า คนจะเป๋นเศรษฐีมีบุญส่ง ทั้งดำรงชีวิตบ่ผิดผัน อยู่บนหลักความดีมีศีลธรรม ทั้งขยันหน้าตี้มิมีเพลา อุตสาหะมานะพยายาม บ่ฟุ้งเฟ้อเห่อหาม ไปต๋ามเขา พกเอาความซื่อสัตยะ ถือเป๋นเงา กตัญญู ผู้ตี้เขาเลี้ยงเฮามา พัฒนาฝีมือจ๋นจื้อหอม มีมิตรล้อมหน้าหลังทั้งซ้ายขวา ทั้งรักเพื่อนมนุษย์บุตรภรรยา เป๋นเศรษฐีเงินตราน่าชื่นเอยนะ อันนี้ต้านผู้ฮู้ตังหลาย ก็คงจะนำไปเป๋นตั๋วอย่างในก๋านดำเนินชีวิตถูกต้องถ่องแท้ รายก๋านเสียงธรรมก่อนหลับต๋า มีหื้อญาติโยมได้ฟังทุกวัน ฟังแล้วอย่าฟังดาย ฟังแล้วนำไปเป๋นข้อเตือนจิต สะกิดใจ๋ของเฮาต้านตังหลายเป๋นลำดับ ค่ำแลงวันนี้ก็จะอู้เรื่องตางดำเนินชีวิต หนตางไปละปูนเจียงใหม่ หนตางไปเจียงฮาย เจียงแสน เจียงฮาย ลำปาง แป้ น่าน ก็ถือว่าเป๋นหนตางฟุตบาท เป๋นหนตางซีเมนต์ เป๋นหนตางยางบ่าตอย สี่เลน สองเลน ก็ว่ากั๋นไป แต่ตางดำเนินชีวิตต๋ามถนนสายสำคัญมีก๋านจราจรมาก แออัดยัดเยียด มักมีเส้นขาวขีดไว้ก๋างถนนพ่อง ขีดกั้นบอกระยะหื้อจอดรถพ่อง เพื่อป้องกั๋นอันตราย เช่น รถจนกั๋นเพื่อความเป๋นระเบียบเรียบร้อย ถ้าบ่มีเส้นขาวเหล่านั้นเป๋นเครื่องหมายแล้ว รถจะสับสนบ่เป๋นระเบียบ เป๋นเหตุหื้อเกิดอันตรายแก่ผู้โดยสารและผู้สัญจรไปมา หรือเป๋นตี้หวาดเสียวอยู่นัก แถมอย่างนึ่งผู้ขับรถยนต์ไปบนถนนตี้มีก๋านจราจรมากๆ เช่นนี้ ต้องเป๋นผู้มีสติ ความระลึกได้ สัมปชัญญะ ความรู้ตั๋ว สติมั่นคง ไม่ตื่นตระหนก ไม่ตื่นเต้น ไม่ตื่นตกใจ๋ง่าย จึง สามารถนำรถฟันฝ่าไปได้โดยปลอดภัย แม้จะเป๋นผู้ชำนาญในก๋านขับรถก็จริง แต่ถ้าประมาทขาดสติแล้วก็อาจเป๋นอันตรายได้ ดังตี้เกยปรากฏมาแล้วเนืองๆ นี้เป๋นเรื่องของรถ จีวิตของคนตี้เป๋นไปอยู่ทุกวันนี้ก็คล้ายๆ กับรถ ต่างแล่นไปแล่นมา ไปหั้นไปนี่ ไปเมินพ่องบ่เมินพ่อง รถเครื่อง รถถีบ รถจักรยานยนต์ บ่ค่อยได้พักผ่อนนัก กลางคืนจึงเข้าสู่อู่ตี้นอน แต่บางคนก็ยังมีเรื่องตี้จะต้องไปในเวลากลางคืนแถม ไปในเวลาตี้คนอื่นๆ เปิ้นหลับเปิ้นนอนกั๋นอย่างสบาย มีภาษิตเปรียบเทียบชีวิตเหมือนรถเอาไว้ว่า ยะถาหิ อังคะสัมภาราโหติ สัทโทระโถอิติ นะ เหมือนอย่างว่าเพราะคุมส่วนประกอบเข้า เสียงว่ารถย่อมมีฉันใดนะ ยะถาหิ อังคะสัมภาราโหติ สัทโทระโถอิติ เหมือนอย่างว่าเพราะคุมส่วนประกอบเข้า เสียงว่ารถย่อมมีฉันใด เอวังขันเทสุ สันเตสุ โหติสัมมติ เมื่อขันธ์ทั้งหลายยังมีอยู่ ก๋านสมมุติว่าสัตว์ย่อมมีฉันนั้นนะ ชีวิตดำเนินไปโดยปราศจากเส้นขาวของชีวิตแล้ว ชีวิตก็สับสน อาจจะจน หรือปะทะกับชีวิตอื่นๆ เป๋นชีวิตตี้ไม่มีระเบียบ ไม่น่าดู เส้นขาวของชีวิตคืออะหยัง เส้นขาวของชีวิตก็คือมัชฌิมาปฏิปทา เส้นกลาง ไม่ฝักใฝ่ฝ่ายไหน ไม่ดำไม่ขาว เฉยๆ ไม่ยาวไม่สั้น เฉยๆ ไม่มืดไม่สว่าง เฉยๆ ทางปฏิบัติตี้เป๋นทางสายกลาง บ่ตึง บ่เข่ง บ่หย่อน บ่หนัก บ่หน่วง มีอยู่แปดข้อ นึ่ง สัมมาทิฏฐิ หันชอบ คือหันในรูป หันในตุ๊กข์ หันเหตุเป๋นตุ๊กข์ หันความดับตุ๊กข์ หันตางหื้อเถิงความดับตุ๊กข์ เส้นตี้สอง สัมมาสังกัปปะ ดำริชอบ ดำริในก๋านตี้จะออกจากกามารมณ์ กินกามเกียจก้อง ดำเนินไม่พยาบาทอาฆาตจองเวร สัมมาวาจ๋า อู้ชอบ คือบ่อู้เท็จ อู้แต๊ อู้จริง จริงใจ๋ จริงจัง จริงแท้ สัมมากัมมันตะ ทำชอบ ทำจริงๆ ทำบ่เลาะเลาะแหละแหละ ทำแล้วหื้อมัน ทำหื้อมันแล้ว คิดสูงหื้อเถิงดวงดาว สองเท้าหื้อติดดิน สัมมาอาชีวะ เลี้ยงชีวิตชอบ เป๋นสัมมาทิฏฐิ สัมมาปฏิบัติ สัมมาอาชีวะก็บ่ผิดกฎหมายกติกาบ้านเมือง สัมมาวายามะ พยายามละความชั่วทำความดีเนี่ย สัมมาสติระลึกชอบ คือระลึกไปต๋ามร่างก๋ายเวทนา ความเสวยอารมณ์ตี้เป๋นสุข ตุ๊กข์ก็เฉย เนี่ย จิตและธรรมตี้เป๋นฝ่ายดีและฝ่ายชั่ว สัมมาสติก็คือตั้งใจ๋ชอบ ตั้งใจ๋แน่วแน่ในอารมณ์ตี้ดีอย่างใดอย่างนึ่ง มัชฌิมาปฏิปทา พระพุทธเจ้าตรัสว่าเป๋นทางตี้เป๋นได้ เป๋นทางตี้เป๋นได้ อุปสมายะ เพื่อความเข้าไปสงบ อภิญญายะ เพื่อความรู้ยิ่ง สัมโพธายะ เพื่อความรู้ดี นิพพานายะ เพื่อความดับนะ อุปสมายะ เพื่อความเข้าไปสงบ อภิญญายะ เพื่อความรู้ยิ่ง สัมโพธายะ เพื่อความรู้ดี นิพพานายะ เพื่อความดับ เป๋นต้น ญาติโยมสาธุชนท่านผู้ฟังตังหลาย รายก๋านเสียงธรรมก่อนหลับต๋าก็มาเถิงช่วงสุดท้าย ปี้น้องศรัทธาญาติโยมตี้ฟังคลื่น 104 ปี้น้องศรัทธาตี้เปิดวิทยุฟังคลื่น 96 เป๋นจาใดพ่องก็โทรศัพท์ทักทายกั๋นมาได้เน่อ เมื่อค่ำยามแลงของวันนี้ก็เป๋นรายก๋านออกพร้อมๆ กั๋นสองคลื่นเป๋นกรณีพิเศษ ญาติโยมก็ติดต๋ามฟังกั๋นได้แล้ว เป๋นจาใดพ่อง กึ๊ดจาใด ใคว่จาเถิง โทรศัพท์ทักทายกั๋นมาได้เน่อ คลื่น 96 นี่ วันจันทร์ วันอังคาร วันพุธ บ่าย 2 เถิงบ่าย 3 วันนี้เป๋น กรณีพิเศษแตนรายก๋านเก๊าลานกับหนานหลวงเนาะ ญาติโยมสู่ตางบ้านอยู่ ฟังกั๋นจะใดแล้วก็โทรศัพท์ทักทายมาได้เนาะ ญาติโยมท่านใดจะร่วมทำบุญเป๋นเจ้าภาพขันข้าวเนาะ ขันข้าว 109 ขัน ได้ประมาณ 20 กว่าขันละ ยังแถมเป๋น 70 กว่าขันเนาะ อันนี้ก็ 109 ขัน ขันละ 50 บาท ตานหาป้อหาแม่หาปี้หาน้อง เปื้อนพ้องสหายก็ว่ากั๋นไป เมื่อต๋อนบ่ายนี้โยมแม่แสงจันทร์ ชัยทิพย์ บ้านสันทรายหนองจ๊อม ร่วมทำบุญหาป้อสุรศักดิ์เนาะ กับลูกกับหลานอุทิศหาโยมป้อสุรศักดิ์ จ๋ำนวน 1,000 บาท ก็ขออนุโมทนาเนาะ ผ่านมาตางรายก๋านนี้ตวยเนาะ แล้วก็โยมแม่ โยมป้อ โยมป้า โยมลุง โยมอาว โยมอาตังหลาย ตี้มาทำบุญกั๋นแล้วก็ขออนุโมทนาเนาะ สังฆทานยังแถมสี่สัง ผ้าบังสุกุลยังแถมห้าผืน ยังแถมห้าผืน ขันข้าวนี่ก็ยังแถมหลาย ก็น้อมเอิ้นเจริญปอนกั๋นได้ ตลอดจ๋นปี้น้องตี้ฟัง 104 ปี้น้องตี้ฟัง 96 กึ๊ดจะได้ใค่จะเถิงแป๋งจะเติงก็โทรศัพท์มาได้นะ ยังแถม 6 นาทีเนาะ เปิดสายหน้าไมค์หื้อต้านโทรมาเนาะ เป๋นก๋ำลังใจ๋หื้อทุกท่าน วันนี้อำเภอป่าซางก็มีงานสรงน้ำตี้วัดพระพุทธบาทตากผ้าวันสุดท้าย ค่ำคืนวันนี้มีก๋านประกวดร้องเพลงประเภทเยาวชน ประเภทประชาชนทั่วไป มีโอกาสญาติโยมก็คงจะมา แต่เจ๊าโยมน้ำเพชรเนาะ ก็ปี้น้องธรเทศบ้านหลังม่อน พร้อมด้วยคนเฒ่าคนแก่ก็มากิ๋นมาตานกั๋น ต๋ามปกติญาติโยมจะมากั๋น วัดพระบาทตากผ้าก็จะแวะมาหาอาตมา แต่ 2 ปี๋ 3 ปี๋ตี้ผ่านมานี้เนื่องด้วยว่าไวรัสโควิดลงระบาด ก็เลยทำหื้อขาดก๋านติดต่อประสานงานกั๋นเนาะ ปี้น้องอยู่ตางเจียงใหม่เป๋นจาใดโทรศัพท์มาได้เนาะ 0615476539 0615476539 โทรกั๋นเข้ามาได้ อยู่จุดไหนม่องใด หลับกั๋นหมดละก้าหรือไปวัดเนาะ บางท้องตี้บางท้องถิ่นเป๋นจาใด ดินฟ้าอากาศฝนตกมา 2-3 วันน้ำเจิ่งน้ำนอง ปี้น้องตางแม่ริมบางท้องตี้ก็น้ำท่วม ปี้น้องตางจอมตองนี่บางท้องตี้ก็น้ำท่วม แม่แจ่มอมก๋อยฮอดเนาะ ก็ขอเป๋นก๋ำลังใจ๋หื้อทุกท่านเนาะ บางตี้บางแห่งก็น้ำท่วมหลาย บางตี้ก็น้ำบ่ท่วม ตางดอยสะเก็ด สันทราย แม่ริม แม่แตง หางดง สารภี บ้านธิ บ้านทา โต้งหัวจ๊าง เมืองบ้านโฮ่ง หล่งลี้เนาะ ฟังรายก๋านนี้ก็โทรศัพท์มาได้เนาะ แจ้งผลก๋านเป๋นจาใดพ่อง อึ่งกา เม่ากา แมงมันกา เห็ดกาเนาะ ช่วงนี้เห็ดออกเนาะ จะไปนับได้นับกิ๋นเนาะ มันมีเห็ดแหมชนิดนึ่ง คนจั้งมาหลาย เปิ้นว่าเห็ดปี้น้องมาหลายเนาะ อาตมาภาพนี่ก็ฉันมาสองรอบละ เปิ้นโยมเปิ้นทำบุญตางบ้านก็ไปซื้อมา ลิตร 300 400 ก็ได้ฉันกับเปิ้น เปิ้นอนุเคราะห์สงเคราะห์ใส่บาตรหยาดน้ำกิ๋นตานหลวงหลายนั่นแหละ อันนี้ก็เป๋นส่วนตี้นำมาอู้เอิ้นเจริญปอนกับบรรดาญาติโยมเนาะ โอ้ ดักแซบเฮ้ย บ่มีใผโทรมา ก็บ่เป๋นหยังเนาะ คงจะมีภาระธุระส่วนใดส่วนนึ่ง ก็เป๋นก๋ำลังใจ๋ บางท่านก็มีภาระในหมู่บ้าน ในชุมชน ในองค์กรของต้านตังหลาย ทั้งนี้ทั้งนั้นก็ถือว่าเป๋นก๋ำลังใจ๋หื้อทุกคนตี้อยู่ตางบ้านฟังรายก๋านนี้ อยู่จุดไหนม่องใดก็เป๋นก๋ำลังใจ๋ 104 เป๋นจาใดเนาะ ลองโทรศัพท์ทักทายมาเนาะ ปี้น้องตาง 104 ตางเจียงใหม่ ตางวิทยุนี่ก็ฟังได้อยู่นะ ตางแอปนี่ก็ฟังได้อยู่เนาะ ปี้น้องตางเจียงใหม่ทราบว่าวัดฝายหิน ออก เจ้าเปิ้นโทรศัพท์ถามกั๋นเข้ามาเนาะ เป๋นจาใดบ่ฮู้เนาะ ตางวิทยุเปิ้นนะ อาจจะมีขัดข้องกาหยังกา ก็โทรศัพท์แจ้งผลก๋านฮับฟังเนาะ 104 นะ จะได้เรียนหื้อหลวงพ่อต้านพระครูบา ต้านพระครูสมุห์วิสุวัฒน์ทราบ อันนี้ก็เป๋นก๋ำลังใจ๋หื้อทุกท่าน อยู่จุดไหนม่องใดเป๋นก๋ำลังใจ๋เนาะ อนุโมทนากับปี้น้องตังกดไลก์กดแชร์เข้ามา โยมพรสิริ กันทวงศ์ แม่ยุพิน หอมมาลา โยมวันเพ็ญ ทองจักร โยมแม่สังวาลย์ จันทร์แก่นเนาะ ตลอดจ๋นญาติโยมตี้บ่ประสงค์ออกนามก็มีหลาย อันนี้ก็เป๋นก๋ำลังใจ๋หื้อทุกคนเนาะ เอาละ คงจะบ่มีใผโทรมาเนาะ ค่ำแลงของวันนี้ จะขอนำรายก๋านจากต้านไปก่อนเนาะ ตั้งอกตั้งใจ๋ฟังกำสอนอันเป๋นพุทธมงคล ก่อนจะหลับจะนอนว่า ก่อนจะนอนภาวนาสาธุพระ ว่านะมะพะทะ ก่อนสามหน เป๋นหัวใจ๋ นะโมเตโชชัย ป้องกั๋นภัยยามหลับไม่อับจน เมื่อล้างหน้าอย่าล้างเปล่าเอาสิริ เสกพุทธสังมิก่อนสามหน ตำราว่าเป๋นมหาชัยมงคล ทิพมนต์คุ้มกั๋นอันตราย จะจากเรือนครรภ์ไกลๆ ตี้อยู่ เถิงประตู๋ยืนจุด จุดตี้หมาย ภาวนาสุขโตโพธิญาณ แล้วผันผายได้พิพัฒน์สวัสดี อีกจะพะกะสะปะทะมัง เป๋นมนต์ขลังเป่าปัดกำจัดผี ทั้งปีศาจภูตพายร้ายการี เสกเจ็ดทีขับไล่ไม่แผ่วพาน พุทธสังมังคลังโลเก อย่าเฉไฉนี้คาถามหาศาล เป๋นมงคลคุ้มกั๋นอันธพาล เถิงรุกรานได้ดีหนีกระจาย เสกทุกคราสวมสร้อยห้อยพระเครื่อง เดชกระเดื่องเรียกมงคลสามสาย ช่วยป้องปัดพยันอันตราย ทั้งหญิงชายเมตตาปราณีเอย รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ขอเจริญปอน อนุโมทนา โลกี